އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާގެ ކުކިން ސެގްމެންޓްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މިއަދުގެ ޕްރޮގްރާމްގަ މި ގެނެސްދެނީ ސްޓީމް އެގް ބެލް ޕެޕާ. މި ޑިޝްއަކީ ޗައިނީސް ޑިޝްއެއް. މި ހެނދުނުގެ ނާސްތާއަށް ވަރަށް ހެލްތީ ވެސް ޑިޝްއެއް. މި ޑިޝް މި ތައްޔާރުކޮށްދެނީ ވެސް އެޗްއައިއެޗްގެ ވަރަށް ހާއްސަ ޝެފް، ހަމަ ޗައިނީސް ޝެފް ޚާން. އަދި ހާއްސަކޮށް ބުނަންޏާ މި ބެލް ޕެޕާއަކީ ސިއްހަތަށް ވަރަށް ފައިދާހުރި އެއްޗެއް. ކޮންމެހެން މި ތިން ކުލައިން މި ތައްޔާރު ކުރާކަށް ވެސް ނުޖެހޭ، ހަމަ އެއް ކުލައިން ވެސް މި ތައްޔާރު ކޮށްލެވޭނެ. ބެލް ޕެޕާތައް މިހިރީ ރީއްޗަށް ހަމަ މަތި ކަނޑާލާފަ، އެތެރެ ސާފްކޮށްފަ. ޚާން، ސްޓާޓް. ބޭނުން ކުރަނީ ބިސް މި. ބިސް މި ބޭނުން ކުރަނީ އެ ބެލް ޕެޕާ ތެރޭގަ ހަމަ ރީއްޗަށް ހަމަ މިކްސް ކޮށްގެން. ދެން އޭތެރެ މި އަޅާނީ ބިސް، ދެން ލޮނު، ދެން ހަކުރު އެބަ އަޅާ. ދެން ހަމަ އެކި ކަހަލަ ވެޖިޓަބަލް ޗޮޕްކޮށްގެން މި ބޭނުން ކުރަނީ މިއަށް. Any other vegetable like a carrot, cabbage, these things we can use, ޚާން? Yeah, can use this. މިހާރު މި ތަރުކާރީ ބޭނުން ކުރާއިރު ހަމަ ބޭނުން ކުރެވިދާނެ މިއަށް އަޅަން ހަމަ ވަރަށް ބައިވަރު މިސާލަކަށް ޒުގުނީ، ކެރެޓް، ކެބޭޖް، ދެން ގޮސް ހަމަ ހުންނާނެ ވަރަށް ބައިވަރު ތަރުކާރީ. ހަމަ ކޮންމެ ކަހަލަ ތަރުކާރީ ބޭނުން ކޮށްލިޔަސް ހަމަ ރަނގަޅު ކަމަށް ޚާން މި ބުނީ. ކޮރިއެންޑަރ. ދެން މި ބޭނުން ކުރަނީ ކޮރިއެންޑަރ. މި ޑިޝްއަކީ ހަމަ ހާއްސަކޮށް ހަމަ ޗައިނީސް މީހުން ހަމަ ބޭނުން ކުރާ ޑިޝްއެއް. މިހާރު މީގެ ތެރޭ މިހިރީ ބިހާ، ލޮނާ، ހަކުރާ، ދެން މި ވެޖިޓަބަލްއާ ދެން މި ބޭނުން ކުރާ ސްޕްރިން އޮނިއަން. ސްޕްރިން އޮނިއަން ނެތިއްޔާ ހަމަ ރީއްޗަށް ހަމަ ވަރަށް ފައިންކޮށް ހަމަ ފިޔާ ޗޮޕްކޮށްގެން ވެސް ހަމަ މީގެ ބޭނުން ކުރެވޭނެ. މި ޑިޝްއަކީ ހަމަ ގޭގަ ހުންނަ ތަރުކާރީތައް ހަމަ ބޭނުންކޮށްލަން ހަމަ ތައްޔާރުކޮށްލަން ވަރަށް ފަސޭހަ ޑިޝްއެއް. ދެން މިހާރު މި ސްޓީމް ކުރަން މި ބެލް ޕެޕާތަކު ތެރޭ ބިސްތައް މި ތައްޔާރުކޮށްފަ ބިސްތައް މި އަޅާނީ. މިހާރު ފުލްކޮށް ނާޅާނެ. މި ވަކި ވަރަކަށް މި ސްޓީމް ވާން ފެށީމަ މި ޕަފްވާން ހިފާނެ. ޕަފްވީމަ ވާގޮތަކީ މި ފުލްކޮށް އަޅާފަ ހުރެއްޖެ މި ދާނެ ބޭރަށް ފައިބައިގެން. މިހާރު މިހިރީ ބެލް ޕެޕާތައް ތެރޭ ހަމަ ބިސް އަޅާ ރެޑީ ކުރެވިފަ. ދެން މީތި މި ގެންދަނީ ސްޓީމް ކުރަން. ސްޓީމް ކުރަން މި how many minutes, ޚާން, we can use? Maximum 20 minutes. ގާތްގަނޑަކަށް 20 މިނިޓް ތެރޭ މި ސްޓީމް ވާނެ ކަމަށް ރީއްޗަށް މީތި ތައްޔާރު ކުރެވޭނެ ކަމަށް ޚާން މި ބުނަނީ. އެހެންވީމަ ހިނގާ މި ސްޓީމް ކޮށްލަން ގެންދަމާ. ދެން މިހާރު މި ތައްޔާރު ކޮށްލަނީ މިއަށް ބޭނުންވާ ސޯސް. މި ސޯސްއަކީ ވެސް ހަމަ ޗައިނީސް ހަމަ ސްޕެޝަލް ސޯސް. އެކަމް މި ސޯސް ހަމަ ގޭގަ ތައްޔާރު ކޮށްލެވޭނެ ވަރަށް ފަސޭހައިން. މި ބޭނުން ކަމަށް ބުނަން އޮލިވް އޮއިލް. ދެން މި ބޭނުން ކުރަނީ ގާލިކް. މިހާރު މިހިރީ ހަމަ ރީއްޗަށް ގާލިކް ހަމަ ރަތް ކުރެވިފަ. ސޯޔާ ސޯސް. ދެން މި ބޭނުން ކުރަނީ މިއަށް ސޯޔާ ސޯސް. ޗައިނީސް ޑިޝްއެއް ވީމަ ސޯޔާ ސޯސް ވަރަށް ބޭނުން ކުރާނެ ޗައިނީސް ޑިޝްތަކުގަ. ދެން ހަމަ ކުޑަ ހަކުރުކޮޅެއް މި ބޭނުންކޮށްލީ. މިހާރު ސޯސް އެހެރީ ރެޑީވެފަ. މިހާރު މިހިރީ ޚާން ތައްޔާރުކޮށްލި ސްޓީމް އެގް ބެލް ޕެޕާ ރެޑީކޮށް ނިމިފަ. މި ޑިޝްއަކީ ހެނދުނުގެ ނާސްތާއަށް ވަރަށް ފައިދާހުރި ޑިޝްއެއް. ހަމަ ހީކުރަން މި ޑިޝް ތިބޭފުޅުން ހަމަ ގޭގަ ތައްޔާރުކޮށްގެން ފަރިކުޅުވާނެ ކަމަށް.